హాయ్, హలో, నమస్తే. ఈరోజు నేను మీకు IFB వాషింగ్ మిషన్, ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ డెమో అండ్ రివ్యూ ఇవ్వాలి అనుకుంటున్నాను. దీన్ని ఎలా యూజ్ చేయాలి, చాలామందికి చాలా డౌట్స్ ఉంటాయి ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ గురించి. అందులో ఆప్షన్స్ అన్నీ ఎలా యూజ్ చేయాలి, టబ్ క్లీనింగ్ ఎలా చేయాలి, ఎలా మెయింటెనెన్స్ చేయాలి అని చాలా డౌట్స్ ఉంటాయి. ఈరోజు నేను మ్యాక్సిమం అంత క్లియర్గా ఎక్స్ప్లెయిన్ చేయడానికి ట్రై చేస్తాను. మేము ఈ వాషింగ్ మిషన్ తీసుకున్న తర్వాత ఇన్స్టలేషన్కి వచ్చారు. ఇన్స్టలేషన్కి వచ్చినప్పుడు మీరు చూడండి, కింద స్టాండ్ రాదు మనకి. వాషింగ్ మిషన్తో పాటు వాషింగ్ మిషన్కి పైన కవర్కి కూడా మనం ఇన్స్టలేషన్ అప్పుడు వాళ్ళకి పేమెంట్ చేసి తీసుకోవాలి. ఇది అప్ టు యూ. మనకి ఇంట్రెస్ట్ ఉంది తీసుకోవాలంటే తీసుకోవచ్చు, లేదంటే లేదు. బయట ఎక్కడైనా కూడా మనం పర్చేజ్ చేయొచ్చు. అండ్ దీంతోపాటు IFB వాళ్ళ లిక్విడ్ అనమాట. ఇది వాషింగ్ లిక్విడ్. ఈ లిక్విడ్ కూడా మనం యూజ్ చేయొచ్చు. ఈ లిక్విడ్ ఎలా ఉంటుంది అంటే, మనం IFB వాళ్ళది కాబట్టి బాగుంటుందేమో అని టెస్ట్ చేయడం కోసం అని చెప్పేసి తీసుకున్నాను నేను. ఈరోజు IFB వాళ్ళు వచ్చేసి డెమో ఇచ్చేసి వెళ్ళారు. నేను యూజ్ చేసాక కూడా మీకు ఎలా ఉందని రివ్యూ ఇస్తాను. ఇక్కడ ఫస్ట్ ఇది సాకెట్ అనమాట, మనకి మనం లిక్విడ్ వేయడానికి. మీరు చూడండి, ఇక్కడ 3 ఉన్నాయి సాకెట్స్. ఇక్కడ మనం ఫస్ట్ దానిలో మనం ఇది ఏదో ఒకటి లిక్విడ్ వాష్ ఉంటుంది కదా, మనం అది వేస్తాం ఇందులో. ఇక్కడ మనం రివైవ్ కానీ లేదు డెటాల్ లాంటివి, లేదు అంటే కంఫర్ట్ లాంటివి వేసుకోవడానికి ఇది అనమాట. ఇది వచ్చేసరికి మనం టబ్ క్లీనింగ్ చేయడానికి ఒక పౌడర్ ఇస్తారు IFB వాళ్ళే. ఆ పౌడర్ కూడా నేను మీకు చూపిస్తాను. ఆ పౌడర్ మాత్రం మనం ఇందులో వేసి మనం టబ్ క్లీనింగ్ చేసుకోవాలి. వాషింగ్ మిషన్ అయితే ఇలా ఉంటుంది. అండ్ మోడల్ వచ్చేసి లైట్ ప్లస్ SXR 7.5 kg. మ్యాక్సిమం IFBలో ఆప్షన్స్ అయితే ఇలాగే ఉంటాయి చాలా వరకు అన్నిటికీ. అండ్ ఫస్ట్ మనం బటన్ ప్రెస్ చేస్తే మనకి వాషింగ్ మిషన్ ఆన్ అవుతుంది అన్నమాట. చూసారా? ఇది 153 ఎందుకు చూపిస్తుందంటే, మనం టైం సేవర్లో పెట్టామన్నమాట. టైం సేవర్ ఆప్షన్ ఉంది కాబట్టి మనకి 1:53 చూపిస్తుంది. దీని గురించి నేను తర్వాత ఎక్స్ప్లెయిన్ చేస్తాను. మీరు ఇక్కడ చూడొచ్చు, ఫస్ట్ ఇది మిక్స్డ్ సాలిడ్ అనమాట. మిక్సర్ సాలిడ్ ఆప్షన్స్లో మీరు ఇక్కడ చూడండి, ఆప్షన్ క్లిక్ చేయగానే మీకు ఎంత 3 kg తీసుకుంటుంది. ఇది 1000 RPM, 1 hour 9 minutes పడుతుంది. 3 kg అంటే ఓన్లీ మనం మిక్సర్ సాలిడ్లో 3 pairs మాత్రమే వేయగలుగుతాం అనమాట. 3 pairs మాత్రమే మనం వాష్ చేయగలుగుతాం మిక్సర్ సాలిడ్లో. అంటే ఏవైనా మిక్సర్ వేసుకోవచ్చు. ఇప్పుడు ఇంట్లో ఫాదర్, మదర్, కిడ్వి కలిపి మనం వేసుకోవచ్చు అనమాట మిక్సర్ సాలిడ్లో అన్ని బట్టలు. ఇక్కడ మిక్సర్ సాలిడ్ ప్లస్ అంటేనేమో ఇక్కడ మీరు చూడొచ్చు, మిక్సర్ సాలిడ్ అంటే ఓన్లీ కోల్డ్ వాటర్తో క్లీన్ అవుతుంది. సో మిక్సర్ సాలిడ్ ప్లస్లో 40 degrees వాటర్ చూపిస్తుంది. మీకు చూడండి, 40 degrees టెంపరేచర్లో మనకి క్లీన్ అవుతుంది అనమాట. నెక్స్ట్ సింథటిక్ డైలీ అంటే మనం డైలీ యూజ్ చేసే సిల్క్ శారీస్ కానీ, లేడీస్ యూజ్ చేసేటటువంటి సిల్క్ శారీస్ కానీ, సిల్క్ డ్రెస్సెస్ కానీ, ఏవైనా కానీ మనం ఇందులో వేసుకోవచ్చు అనమాట సింథటిక్ డైలీలో. ఇక్కడ చూడండి, ఇది కూడా 3 kg తీసుకుంటుంది. ఏవైనా 3 pairs వేసుకోవాలి. 800 RPMలో ఉంటుంది. ఒకవేళ మీకు RPM పెంచుకోవాలన్నా పెంచుకోవచ్చు ఇక్కడ స్పిన్ స్పీడ్లో. నార్మల్ సెట్టింగ్స్ అయితే మిషన్ సెట్టింగ్స్ ఇలా ఉంటాయి అన్నమాట ఆప్షన్కి. నెక్స్ట్ కాటన్ నార్మల్. ఇదండి మనం డైలీ బట్టలకి ఏది యూజ్ చేయాలనేది మెయిన్ మనకి డౌట్ వస్తుంది. కాటన్ నార్మల్లో మనం యూజ్ చేస్తామన్నమాట. కాటన్ నార్మల్కి వచ్చేసరికి చూడండి 7.5 kg.
1000 RPM, 2 hours 37 minutes. మనకి ఇంత స్పీడ్ అక్కర్లేదు, 2 hours పాటు మన బట్టలు ఉతకక్కర్లేదు, మనకి అంత టైం అక్కర్లేదు అనుకున్నప్పుడు, మన బట్టలకు అంత మురికి లేదు అనుకున్నప్పుడు మనం టైం సేవర్ ఆప్షన్ యూజ్ చేసుకోవచ్చు అనమాట. ఇక్కడ చూడండి ఆప్షన్స్లో ప్రీ వాష్, సోక్, ఎక్స్ట్రా రిన్స్ హోల్డ్, టైం సేవర్ ఇది సెలెక్ట్ చేశాను. చూడండి టైం సేవర్ సెలెక్ట్ చేయగానే మనకి టైం మారిపోయిందా, 1 hour 23 minutes ఇదన్నమాట. ఇక్కడ టెంపరేచర్స్ కనిపిస్తున్నాయి. ఈ టెంపరేచర్ మీరు కోల్డ్ వాటర్ కావాలంటే కోల్డ్ వాటర్ 20 degrees కావాలి, 20 degrees, 30, 40, 60 యాజ్ పర్ యువర్ రిక్వైర్మెంట్ మీరు పెట్టుకోవచ్చు అనమాట. మ్యాక్సిమం 30 సరిపోతుందండి. 30 to 60, 90 అయితే మాత్రం మ్యాక్సిమం అవసరం ఉండదు మనకి, ఎప్పుడు డ్రమ్ పాడైపోతుంది. కాటన్ ఎకో ప్లస్ అంటే ఇది టెంపరేచర్ అనమాట. ఆల్రెడీ ప్రీ డిఫైన్డ్ టెంపరేచర్ ఉంటుంది, 40 degrees. స్పిన్, డ్రై అండ్ డ్రైన్. మనకి బట్టలు ఉతికేసుకున్నాం, పిండేసుకున్నాం, ఓన్లీ డ్రై చేయాలి. ఓన్లీ డ్రై చేయడానికి 15 minutesలో మనం వాటర్ అంతా లాగేయడం కోసం అని చెప్పేసి మనం బయట ఏదైనా ఉతికేసుకున్నప్పుడు వాటర్ ఎక్కువ ఉన్నాయి, పిండలేకపోతున్నాం అన్నప్పుడు ఈ డ్రైయర్లో వేసుకుంటే మనకు 15 minutesలో డ్రై అయిపోతుంది అనమాట. ఇది టబ్ క్లీన్ ఆప్షన్ అనమాట. ఇది రిన్స్, స్పిన్. ఓన్లీ మనకి రిన్స్, స్పిన్ ఆప్షనే కావాలి అనుకున్నప్పుడు మనం ఇది యూజ్ చేయొచ్చు అనమాట. బేబీ వేర్, చిన్నపిల్లల బట్టలు ఉంటాయి కదండి, అవి అప్ టు 10 pairs వరకు యూజ్ చేయొచ్చు. మనకి 800 RPM ఉంటుంది, రొటేషన్ పర్ మినిట్ 800 ఉంటుంది అనమాట. ఇక్కడ మనకు వెయిట్ 3 kgs చూపిస్తున్నా, అప్ టు 10 pairs వేయచ్చు, ఎందుకంటే వాళ్ళ చిన్న చిన్న బట్టలు ఉంటాయి కాబట్టి బేబీ వేర్లో. నెక్స్ట్ ఉలెన్ క్లోత్స్కి అనమాట. ఇది ఆప్షన్ 1 hourలో అయిపోతుంది. యాంటీ అలర్జీ అంటే మనకి ఎవరికన్నా ఇంట్లో బాగోలేకుండా ఉన్నప్పుడు, కోల్డ్, ఫీవర్ ఉన్నప్పుడు, అలాంటి వాళ్ళ బట్టలు మనం స్పెషల్గా ఉతకాలి, క్లీన్ అవ్వాలి మంచిగా అనుకున్నప్పుడు మనం యాంటీ అలర్జీని వాడతాం అనమాట. ఇందులో మనకి 800 RPM ఉంటుంది, 2 hours ఉంటుంది టైం. బల్కీ బెడ్డింగ్లో మనం ఏదైనా ఒక్కటే బాగా బరువుగా ఉన్న దుప్పట్లు, ఒకటే దుప్పటి బాగా బరువుగా ఉన్న దుప్పట్లు ఉంటాయి కదా, అలాంటివి వేయడానికి అనమాట ఇది యూజ్ అవుతుంది. లేదు కర్టెన్స్, డోర్ మ్యాట్స్ ఇలాంటివి మాత్రమే 2 kgs వెయిట్ మాత్రమే తీసుకుంటుంది. మీరు చూస్తున్నారు కదా అక్కడ. నెక్స్ట్ వచ్చేసరికి క్రాడిల్ వాష్. ఇక్కడ పూసలవి డ్రెస్సులు కానీ, వర్క్ డ్రెస్సులు కానీ మనం ఉంటాయి కదా, ఇలాంటివి వాష్ చేసుకోవడానికి యూజ్ చేసే ఆప్షన్ వచ్చేసరికి క్రాడిల్ వాష్ అనమాట. మనకి టబ్లో కూడా ఎక్కువ రొటేట్ అవ్వకుండా జస్ట్ ఇలా రొటేట్ అవుతూ ఉంటుంది అనమాట క్రాడిల్ వాష్ అంటే. అందువల్ల మనకి బట్టలు పాడైపోవు. ఒకవేళ ఏమన్నా మనకి అలాంటి వాష్ చేసుకోవాలి అనుకున్నప్పుడు స్మూత్గా, ముఖ్యంగా మన ఆడవాళ్ళకి ఎక్కువ బట్టలు ఉంటాయి కదా, అలాంటప్పుడు ఈజీగా పార్టీ వేర్ కానీ అలాంటివి వాషింగ్ వాడడానికి క్రాడిల్ వాష్ అనేది వాడతాం. ఎక్స్ప్రెస్ వాష్ అంటే చూడండి, హాఫ్ అన్ అవర్లో వాష్ అయిపోతుంది. 2-3 pairs ఏమన్నా తొందరగా ఉతికేసుకోవాలి అనుకున్నప్పుడు, ఎక్కువ మురికొండవు మన బట్టలకు అనుకున్నప్పుడు ఈ ఆప్షన్ యూజ్ చేసి మనం వాష్ చేసుకోవచ్చు అనమాట. ఇది ఎక్స్ప్రెస్ వాష్. ఇక్కడ మనకు క్లియర్గా కనిపిస్తుంది 1.5 kg అంటే మనం 2 pairs అంతే, 2 pairs 3 pairs అంతకంటే ఎక్కువ వేయకూడదు, 2 pairs అలాగా. ఇప్పుడు మనకి కేజీ అని ఉందంటే అది 1 pair అన్నట్టు మనం అర్థం చేసుకోవాలి. ఇవి ప్రీ డిఫైన్ అనమాట. ఆల్రెడీ సిస్టంలో మనం ఒక ఆప్షన్ సెలెక్ట్ చేసుకొని ఇలా వస్తాయి. మీకు ఇలా వద్దు, స్పిన్ స్పీడ్ పెంచుకోవాలంటే ఇలాగా, టెంపరేచర్ అంటే 30, 40, 60 సెలెక్ట్ చేసుకోవాలి. ఆప్షన్స్, వీటిలో మీకు ఏ ఆప్షన్ కావాలి, ఈ ఆప్షన్స్ కూడా నేను మీకు ఎక్స్ప్లెయిన్ చేస్తాను. అవి ఏ ఆప్షన్ సెలెక్ట్ చేసుకున్నా ఇక్కడ సెలెక్ట్ అని కొడితే ఆప్షన్ సెలెక్ట్ అయిపోతుంది అనమాట.
ఇక్కడ చూడండి, ఇక్కడ ఆప్షన్స్లో ప్రీ వాష్, అంటే ప్రీ వాష్ అనమాట. ముందుగా మనకి ఇంకో వాష్, ఎక్స్ట్రా వాష్ కావాలి అనుకున్నప్పుడు ప్రీ వాష్ సెలెక్ట్ చేసుకుంటాం. నెక్స్ట్ సోక్, మనకి ఆల్రెడీ సోక్ అవుతుంది రిన్స్ అయ్యేటప్పుడు ముందు, కానీ అంతకంటే ఎక్కువ మనకి ఇంకా సోక్ అవ్వాలి ఎక్కువసేపు అనుకున్నప్పుడు సోక్ ఆప్షన్. ఎక్స్ట్రా రిన్స్, మనకి ఇక్కడ రిన్స్ అయ్యేదానికంటే మనకి ఎక్స్ట్రా రిన్స్ కావాలి ఇంకా, అలాంటప్పుడు రిన్స్ ఆప్షన్. రిన్స్ హోల్డ్ అంటే మనకు అసలు రిన్స్ అవసరం లేదు, రిన్స్ హోల్డ్ చేయాలి అనుకున్నప్పుడు ఈ ఆప్షన్ ఇచ్చేస్తాం. టైం సేవర్ ఇందాక మీకు చూపించాను కదండి, మనం కాటన్ నార్మల్లో ఉన్నప్పుడు మనకి జనరల్గా 2 hours 37 minutes పడుతుంది. అలా కాకుండా మనం టైం సేవర్ సెలెక్ట్ చేసామనుకోండి 1 hour 1.5 hourలో అయిపోతుంది. ఇది టైం సేవర్ ఆప్షన్. మనకి డైలీ ఎక్కువ మురికి ఉండవు, బట్టలు 2 hours ఎందుకు, బట్టలు అలా ఉతికితే పాడైపోతాయి అనుకున్నప్పుడు మనం డైలీ అయినా కానీ ఇక్కడ కాటన్ నార్మల్ సెలెక్ట్ చేసుకొని ఇక్కడ టైం సేవర్ సెలెక్ట్ చేసుకున్నాం అనుకోండి 1.5 hourలో మనకి బట్టలు క్లీన్ అయిపోతాయి. నెక్స్ట్ ఆప్షన్ వచ్చేసరికి మనకి డిలే స్టార్ట్. మనం 1 hour నుంచి 24 hours వరకు ఎప్పుడైనా, ఇప్పుడు మీరు బట్టలు వేసారు కానీ మీకు 2 hours తర్వాత ఉతకాలి అనుకున్నారు అనుకోండి, మీరు టైం సెట్ చేసుకోవచ్చు. 2 hours అని కానీ 3 hours అని కానీ అలా టైం సెట్ చేసుకోవడానికి యూజ్ చేసే ఆప్షన్ డిలే స్టార్ట్ అనమాట. ఇవి ఆప్షన్స్. అండ్ మనకి ఇక్కడ ఫ్రంట్ డోర్లో మనం డోర్ ఓపెన్ చేయడానికి మీకు కనిపిస్తుందో లేదో ఇక్కడ బటన్ లాగా ఉంటుంది అనమాట. మనం గట్టిగా లాగేయకూడదు, ఆ బటన్ ఇలా ప్రెస్ చేసి ఇలా అంటే మనకి ఇలా డోర్ ఓపెన్ అవుతుంది అనమాట. అండ్ మనం బట్టలు వేసేటప్పుడు ఎప్పుడైనా మీరు ఒకటి గుర్తుపెట్టుకోవాలి, బట్టలు ఇక్కడ మనకి ఇంతైనా మన చెయ్యి పట్టే ఎంతైనా గ్యాప్ ఉండాలన్నమాట. మనం బట్టలు వేసాక పైన టబ్లో అంతకంటే ఎక్కువ మనం బట్టలు వేయకూడదు. అండ్ ఎవ్రీ వాష్ తర్వాత మనం ఇక్కడ రబ్బర్ కింద ఏదో ఒక డస్ట్ పట్టు ఉంటుంది, క్లీన్ చేసుకోవాలి. ఒక 2-3 daysకైనా కానీ ఎవ్రీ వాష్ తర్వాత అయినా కానీ మనం ఇక్కడ క్లీన్ చేసుకోవడం వల్ల డస్ట్ పట్టకుండా ఉంటుంది. టబ్కి కూడా డస్ట్ అవుతుంది కానీ అది మనం క్లీన్ చేయలేము, ఇది మాత్రం మనం క్లీన్ చేసుకోవాలన్నమాట. మనం వేసేటప్పుడు కూడా అంతే జాగ్రత్తగా వేయాలి. అట్ లాస్ట్ మనకి ఇక్కడ ఒక ఆప్షన్ ఉంటుంది, దీన్ని కాయిన్ బాక్స్ అంటారు అన్నమాట. ఇందులో ఇది మనం ఓపెన్ చేసి చూస్తే ఇందులో మనకి కాయిన్స్ ఉంటాయి అన్నమాట. కాయిన్స్ కానీ అంటే మన బట్టల్లో ఉన్న కాయిన్స్ కానీ ఏమైనా పిన్స్ టైప్ కానీ ఏమైనా ఉంటే మనకి ఇందులోకి వస్తాయి అన్నమాట. ఇదిగోండి ఇక్కడికి వచ్చేస్తాయి. ఇవి మనం తీసేసి ఎవ్రీ 3 రిన్స్కి ఒకసారి అలాగే మనం ఒక్కొక్కసారి తీసి చూసుకొని మళ్ళీ మనం ఫిట్ చేసుకోవాలన్నమాట. మనం లెఫ్ట్ సైడ్ తిప్పితే ఓపెన్ అవుతుంది, రైట్ సైడ్ తిప్పితే క్లోజ్ అయిపోతుంది. మనం దీన్ని మళ్ళీ నీట్గా ఫిట్ చేసుకోవాలి. ఇదన్నమాట. దిస్ ఈజ్ ఆల్ అబౌట్ IFB ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ ఎలైట్ ప్లస్ SXR 7.5 kgs. ఇంకా మీకు ఏమైనా డౌట్స్ ఏమన్నా కూడా మీరు కింద కామెంట్ చేయండి, నేను మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. థ్యాంక్ యూ.